ओके बाडो आमी पुवाली लोगो टलप फुर्ती करी आसु आमक ভাল লাগি আছে আৰু কোনে কোনে মোক খপ কৰিব সবে মোক খপ কৰি আছে মৰম কৰি আছে সবে মোক পুৱালি আছে বা বেলুন কোনে কোনে মোক নিজৰ বেলুন তো দিব মই নিজে মই পঢ়ি যাম ৰ ফ্ৰেণ্ডছ সব পাৰে বহুত ধুনীয়া ধুনীয়া ছোৱালী বিলাক আছে ভাল ভাল আমাৰ পুৱালি আছে ধুনীয়া ধুনীয়া ছোৱালী বিলাক আছে ইফালে চোৱা আৰু ফ্ৰেণ্ডছ বিলাকক কৈ দিয়া আজি আমি কি চেলিব্ৰেটছ কৰিছো বহুত এনজয় কৰিছো কিন্তু ৰাতিপুৱা লগত বহুত বৰষুণ দি আছিলে জোৰে জোৰে আমি ভাবিছিলো আজি আমি লগ কৰিব নোৱাৰো কিন্তু এনেকা হোৱা নাই ফ্ৰেণ্ডছ আমি প্ৰাৰ্থনা কৰিছোঁ দোৱা কৰিছোঁ আৰু বৰষুণটো ৰুকিছে আৰু আমি লগ কৰিব পাৰিছোঁ একেলগত আমি বহুত ফূৰ্তি কৰিছোঁ না সবে বহুত ফূৰ্তি কৰিছোঁ আৰু সঁচাই পোৱালিবিলাক বহুত ভাল পোৱালিবিলাক আছে মা দেউতাৰ বহুত সন্মান কৰে কথা শুনে শুনা না সঁচা কথা না বহুত ভাল পোৱালিবিলাক আছে আৰু ডাঙৰ হৈ পেলাই ভাল হ'ব মন আছে কি বেয়া কিমান ভাল হ'ব মন আছে আমি একেলগত অলপ বেলুন খেলি বাস ইমানে ওচৰত বেলেগ বেলেগ মাৰিব লাগে নিজৰ নিজৰ বচাব লাগে দিয়া খেলি দিয়া তলত পৰিব নালাগে বেলুন চবৰ বেলুনটো একজনক এজনক দিয়া এক্সচেঞ্জ কৰা বেলুন এক্সচেঞ্জ কৰা পৰিব নালাগে এক্সচেঞ্জ কৰা বেলুন এক্সচেঞ্জ আমি সৰু মুৰুকি এটা এক্টিভিটি কৰি আছো পোৱালীৰ লগত জাষ্ট লিচন লিচন কি কৰিব লাগে বেলুন এক্সচেঞ্জ কৰিব লাগে অ'কে আমি এনেকৈ চাৰ্কল হৈ খৰা থাকিম কিয় থাকিম এনেকৈ চাৰ্কল হৈ যাওঁ যদি ইফালে যোৱা ইফালে জেসি ইফালে তুমি সৰু আছা না এনেকা থাকা আমি কি কৰিম এক্সচেঞ্জ কৰিম ক্ৰিষ্টিনা জ্যোতিক দিব জ্যোতি মোক দিব মই জেসিক দিম জেসি ভাবিবি দিদি এনেকা আমি এক্সচেঞ্জ কৰিম অ'কে ৰেডি অৰ্থাৎ একেলগত দিব লাগে অ'কে জ্যোতি মোক দিয়া মোক দিয়া জেসি তুমি দিয়া দিদি দিদিক দিয়া দিদিক দিয়া চলো জলদি জলদি দো মুছে দো বেলুন ক্যাচ করনা ঠিক আছে দিদি কো ক্যাচ করনা হ্যাঁ ক্যাচ করনা আপনা আপনা বেলুন বচ্চা ওকে জিতনা নেই চাইয়ে জ্যোতি আউট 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 জ্য
डिस्टेंस बनाओ अभी अभी का जो है वो ज्यादा टफ होगा क्योंकि अभी हमारा डिस्टेंस काफी दूर में है ठीक है और बलून पकड़ना नहीं है देना नहीं है फिर कैच करना है जिसका बलून गिरा वो आउट चलो मैं आउट हो गई तुम दोनों के बीच में आ जल्दी करो पकड़ना नहीं है चलो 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 जल्दी करो फास्ट फास्ट जिसका बलून गिरा वो आउट थोड़ा डिस्टेंस बनाओ डिस्टेंस बनाओ दूर जाओ मुझे देखना पीछे जाओ गिरेगा ही गिरेगा गिरेगा जल्दी जाओ पीछे जाओ थोड़ा जाओ वहीं से दो दिखाओ मुझे कोई बात नहीं वीडियो आने तो कोई बात नहीं देखना होगा अच्छा ठीक है अभी जगह इधर आके खेलो साइड कुछ नहीं हो नहीं गिरा नहीं है आराम से खेलो एक तो आराम से खेलो आराम से रिलैक्स होके ओके कोई बात नहीं होता है इससे स्ट्रांग होगा बॉडी चलो चलो जल्दी करो सॉरी मैं ध्यान से अच्छा ठीक है एक काम करो ये बलून लो बलून चेंज करो उसका ये बहुत काफी लंबा है ओके चलो सब अपने अपने बैलून को ओपन करके रखो जब तक तुम किसके साइड में हो फिली के साइड में या फिर क्रिस्टीना मैं क्रिस्टीना तुम फिली करो जल्दी करो तुमने गलत तरीके से उसे दिया ये तो चीटिंग हो गया वन मोर चांस दो छोटा बच्चा क्रिस्टीना को सपोर्ट कर रहा है थैंक यू बेटा हां ओके क्रिस्टीना ओके चलो लास्ट लास्ट है जल्दी करो ये है हमारी विनर और ये है हमारी रनर इससे मिलता है सेकंड प्राइज और इसे मिलता है फर्स्ट प्राइज और दोनों को प्राइज में मिलता है मेरा एक प्यारा सा हग देखो अब वीडियो ऑफ कर दीजिए आप देखिए।